이것은 진짜가 아니니 방탄 오빠들 이야기도 제가 적은 것이니 오해하지 말아주세요. 안녕하세요, 꿀비입니다. 오늘은 제가 실시간에 한번 켜봤어요. 태양 딸기덕후님 안녕하세요. 예민님 안녕하세요. 갑자기 방탄이 보고 싶어지네요. 진짜 보고 싶다. 태양 딸기덕후님 그저 인정이죠. 아 진짜 보고 싶다. 예민님, 저는요 어제 방탄 꿈꿨는데 제가 지금처럼 실시간 켰는데 방탄 오빠들이 들어왔어요. 진짜. 태양 딸기덕후님 맞죠? 싫어했으면 좋겠죠. 김태형 오빠? 며칠은 오는데 진짜 김태형 오빠예요? 진짜요?